산이 땅 산이 땅 산이 땅 날 따라올래 너 날 따라오래요 날 따라오래요 샴푸 썼어요? 샴푸 썼어요? 프린스? 샴푸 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 와 비니랑 우리 딱 인트로였잖아 맞아요 맵도 틀어 맵도 틀어 불타고 비기니 오브 데 저이랑 갑니다 샴푸 고생 많으셨습니다 수고하셨습니다 콘셉트 하러 간다 5대전 5대전 2. 3. 아 3. 5. 5. 5. 2. 다음 영상에서 만나요! 다음 영상에서 만나요! 제가 이겼을 것 같습니다! 정답입니다! 축하드립니다! 최상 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 누가 봐도 최선이구나 솔직히 윤호 좋아 상아야! 윤호야! 윤호야! 야, 살 좋다! 윤호야, 윤호야, 이리와! 아니야, 아니야! 저희가 같은 룸메이트거든요 하나, 둘, 셋, 찰칵! 하나, 둘, 셋, 찰칵! 하나, 둘, 셋, 찰칵! 박수! 이리와, 정답! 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 분노의 반대중 날로도 뒤집어 뒷불을 고려한 후 뒷불을 마찬가지로 뒷불을 마찬가지로 그럼 뒤집어 뒤집어 빠르게 빠르게 지레축 빠르게 오케이 조심해 오 좋아 오 좋아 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 오 좋아 오 오 야스 오 자국 조심해 두두두두 부러워 지아 그리고 깜짝 박수 1. 모두 우리가 작년 여름에도 여기서 4곡을 했잖아요 부도북으로 근데 오늘 이번에도 이렇게 많은 걸 할 수 있으면 너무 좋고요 그래서 감사드립니다 그럼 저희가 정황 네이로 에이 그럼 지금까지 형님께 네이버 닉네 엠에프트 팀 보도라 안녕 에휴 엠 정협한 아이돌 와 어디다 이어 여 한글자막 by 한효주